where the magistrate remanded him to 14 days of judicial custody for the case filed by advocate Jagannath Reddy in December 2013. Karnool jillalo Jagannath Reddy ane oka advocate ee vidhanga Amway samstha yokka vyaparam Karnool jilla antata jarugutundi ani cheppi oka complaint ni August 2013 lo ivadam jarigindi dani meeda FIR chesi మొత్తం గతంలో జరిగినటువంటి కోర్టు వ్యవహారాలు ఇన్వెస్టిగేషను వీటన్నిటిని స్టడీ చేసి కేసు బిల్డప్ చేసి ఒక టీంని పంపించి దీనిలో ఉన్నటువంటి ప్రధాన ముద్దా అయినటువంటి ఆ కంపెనీ యొక్క సీఈఓని అరెస్ట్ చేయడం జరిగింది. ఇంతకుముందు ఇదే సీఈఓని గత సంవత్సరం కేరళలో కోజికోడ్ పోలీసులు అరెస్ట్ చేయడం జరిగింది. అయితే దాంట్లో వెంటనే అతనికి బెయిల్ ఇవ్వడం జరిగింది. సో మన రాష్ట్రంలో బహుశా మొదటిసారి ఇవాళ ఒక కోర్టు ముందు అతన్ని నిందితుడిగా The cops produced Scott before the court in Khammam after taking him into custody from Kadapa. The court sent him to judicial custody and the escort police party is in the process of shifting him to central prison in Warangal. The arrest came in response to the complaint alleging financial irregularities in the company's operations. Even before Karnool police could take him into their custody from the prison at Kadapa, the Khammam cops took him into their custody. After the magistrate gave his word, Scott was taken to the Kadapa prison, which is designated for foreign nationals to be remanded in. However, it is being said that the Karnool cops are likely to move a court seeking directions to the Warangal jail authorities for his custody. Amway India anedi idi kotta samstham kadu sumaru 15 samvatsalaga బౌద్ధ జాతి సంస్థగా ఇది అనేక దేశాల్లో వ్యాపారాలు చేస్తూ ఉన్నారు. మన దేశంలోనూ బిజినెసెస్ ఎస్టాబ్లిష్ చేశారు. ఆమ్వే సంస్థది ఒక గొలుసుకట్టు విధానంలో మార్కెటింగ్ చేసేటువంటి సిస్టమ్ నడుపుతూ ఉన్నారు. వీళ్ళకి ఎక్కడ షాప్స్ షోరూమ్స్ ఇటువంటివి కాకుండా ఏజెంట్ల ద్వారా ఒక ఏజెంట్ ఇంకొక ఏజెంటు ఇంకొక ఏజెంట్ ఇంకొక సభ్యుడిని చేర్పించడం ఆ సభ్యుడు ఇంకొక సభ్యుడిని చేర్పించడం ఈ విధంగా గొలుసుకట్టు విధానంలో వీళ్ళ వ్యాపారం అనేది జరుగుతూ ఉంటుంది. Amway, which works under the direct selling technique, has over half a dozen criminal cases against it in various districts in Andhra Pradesh. These include Warangal, Khammam, Karnool, Medak, Hyderabad and Vijayawada. Interestingly, the company and the cops have been at loggerheads for a while now. Amway claims that its activities are absolutely legal. The company advocates have failed to approach the Sessions Court, demanding clarity on the direct selling industry across the country. They have maintained the allegations mentioned in the FIRs are frivolous and give a misleading impression about the business. They claim that no prior information was given to them about the FIR filed in December 2013. These events only highlight the requirement for the government to amend the Price Cheats and Money Circulation Schemes Act of 1978. This act empowers the police to seize, seal and arrest on the basis of a complaint. ఇటువంటి మోసపూరితమైన వ్యాపారాలను మీరు కట్టేయండి, కట్టిం చేయండి. పోలీసులు యాక్షన్ తీసుకోవాలి. సెక్షన్ 7 ఆఫ్ ప్రైస్ షీట్స్ అండ్ మనీ సర్క్యులేషన్ స్కీమ్స్ బ్యానింగ్ యాక్టు చాలా స్పష్టంగా చెబుతుంది. కేవలం సమాచారం దొరికితే చాలు ఆ ప్రెమిసెస్ని రైడ్ చేసి సెర్చ్ అండ్ సీజ్ ఆపరేషన్ చేసి ఇన్క్రిమినేటింగ్ ఎవిడెన్స్లు ఏమైనా ఉంటే తీసుకుని పోలీసులు కోర్టులో హాజరుపరచచ్చు అని చెప్పి సెక్షన్ 7 చెబుతుంది. ఆ సెక్షన్ 7 ప్రకారం యాక్ట్ చేయడం కూడా పోలీసులు తయారుగా లేరు. పోలీసుల ఇనాక్టివిటీ వల్ల వాళ్ళు ఎటువంటి చర్య తీసుకోకపోవడం వల్ల వీళ్ళు ఇటువంటి మోసపూరితమైన కంపెనీలు అనేకమైనవి నడుస్తూ ఉన్నాయి. మన కళ్ళ ముందు చూసాం, స్పీక్ ఏషియా కంపెనీ చూసాం, తర్వాత జపాన్ లైఫ్ 2002 నుంచి మొదలైతే గోల్డ్ క్వెస్ట్ చూసాం, స్పీక్ ఏషియా చూసాం, మొన్న ఈ రీసెంట్గా ఎన్మార్ట్ చూసాం. ఇవన్నీ కూడా వందల కోట్ల రూపాయలు కాజేసుకుంటూ వెళ్ళిపోతూనే ఉన్నాయి. కాబట్టి
పోలీసులు ఇమీడియట్ గా యాక్షన్ తీసుకుని ఇటువంటి మోసపూరితమైన కంప్లైంట్ని ముగించాలి. పోలీసులు కంప్లైంట్ తీసుకుంటామన్నారు, ఇంకొంచెం ప్రూఫ్ అడిగారు, ఆఫ్టర్నూన్ లోపల కంప్లైంట్ రైజ్ చేస్తారు, రైజ్ చేసిన తర్వాత యాక్షన్ కూడా తీసుకుంటామని చెప్పారు. సానుకూలంగానే స్పందించారు, కానీ యాక్చువల్గా ఇది ఎవరో ఒకరు కంప్లైంట్ ఇస్తే లేకపోతే విక్టిమ్ వస్తే యాక్షన్ తీసుకోవాల్సింది కాదు సార్, వాళ్ళే సుమోటోగా చేయాల్సింది. సార్ వాళ్ళు మాకు ప్రూఫ్ ఏంటి అని అడుగుతున్నారు, ప్రూఫ్ అక్కర్లేదు. ఈ 1978 ప్రైస్ చీట్స్ అండ్ మనీ సర్క్యులేషన్ యాక్ట్ ప్రకారం సెక్షన్ 3 ప్రకారం వాళ్ళే సోదా చేయొచ్చు, వాళ్ళకి ఎటువంటి అనుమానం కూడా అక్కర్లేదు. అక్కడ జరుగుతుంది అన్న థాట్ వస్తే చాలు వాళ్ళు వెళ్ళి రైడ్ చేయొచ్చు, వాళ్ళు యాక్షన్ తీసుకోవచ్చు. కర్నూలులో ఇలాంటి యాక్షన్ సుమోటో యాక్షన్ తీసుకోవడం జరిగింది. అలాగ పోలీసులు ముందుకు రావాలండి, ఏదో ప్రెజర్స్ ఉంటాయి, డెఫినెట్గా ఉంటాయి, అవన్నీ పక్కన పెట్టి వాళ్ళు వచ్చి తీసుకుంటే బాగుంటుంది, యాక్షన్ తీసుకుంటే బాగుంటుంది. It is being alleged that these MNCs target the elite class to make money. Also, they have their own ways to lure people. Who will bell the cat? పిల్లి మెడలో గంట కట్టేది ఎవరు? పోలీసులు కట్టాలి. పోలీసులు ఇనిషియేటివ్ తీసుకుని ఇటువంటి మోసపూరితమైన వ్యాపారాలను ఆపేయాలి. వీళ్ళని చూసి ఇండిజినస్గా మన దేశంలోనే కొంతమంది మోసగాళ్ళు వాళ్ళు తయారవుతున్నారు. మోడీ కేర్, హిందుస్థాన్ యూనియన్ లివర్ నెట్వర్క్, వీళ్ళు కూడా వాళ్ళ ఆ టైప్లో వాళ్ళు కూడా మోసం చేయడం మొదలెట్టారు. ఇండియన్ డైరెక్ట్ సెల్లింగ్ అసోసియేషన్ పేరుతో ఒక దాదాపుగా 18 కంపెనీలు దేశవ్యాప్తంగా మనీ సర్క్యులేషన్ స్కీమ్ చేస్తూ జనాల్ని మోసం చేస్తూ ఉన్నాయి. ఎప్పటికప్పుడు కొత్త వాళ్ళని చేర్చుకోవటం, పాత వాళ్ళు వెతుకుతూ ఉంటారు. ఇండియా చూస్తే వాళ్ళకి ఎంత లోకు అంటే 120 కోట్ల జనాభా, నోరు ఊరిపోతూ ఉంటుంది. ఎంతసేపు వీళ్ళ దగ్గర డబ్బులు కాజేయడానికి తేలిగ్గా ఉంటుందని. వాళ్ళు ఎవరు ఎవరిని టార్గెట్ చేస్తారు? డబ్బున్న వాళ్ళని టార్గెట్ చేస్తారు. అండి, మీ మెంబర్గా చేరండి, అతి తేలిగ్గా మీరు విమానంలో ప్రయాణం చేస్తారు, అమెరికా వెళ్తారు, ఇక్కడికి వెళ్తారు, అక్కడికి వెళ్తారని చెప్పి రకరకాల మోసపూరితమైన ప్రకటనలు చేసి వాళ్ళ మనీ సర్క్యులేషన్ స్కీమ్ చేస్తున్నారు. Several industries like FICCI and AmCham, based in the United States of America, have demanded the various issues to be resolved at the earliest because they are also being affected by Scott's arrest. A US national being arrested is obviously going to affect the industry and international investments. However, here's the other side of the same coin. IDSA అనే వాళ్ళు సిగ్గు లేకుండా ఒక స్టేట్మెంట్ ఇచ్చారండి, మా సీఈఓ ఆమ్వే సీఈఓ విలియం పింకిని అరెస్ట్ చేశారు, దీనివల్ల భారతదేశ వాణిజ్యానికే ముప్పు, అంటే భారతదేశంలో వాణిజ్యానికి ముప్పు, అంటే మేము మా ఒక కంపెనీ పోతే భారతదేశంలో మొత్తం కుప్పకూలిపోతుంది, దానివల్ల మా కంపెనీ ఏదైతే ఉందో దాన్ని మీరు లీగలైజ్ చేయండి, మీరు లీగలైజ్ చేస్తే మాకు ప్రాబ్లం లేకుండా, మీకు ప్రాబ్లం లేకుండా నిస్సిగ్గుగా, అంటే ఒక అమెరికా జాతీయుణ్ణి అమెరికాలో బ్యాన్ చేసిన కంపెనీ, ఆమ్వే అంటే అమెరికన్ వే అండి, ఈ ఆమ్వేని వాళ్ళ హెడ్ క్వార్టర్స్ మిషిగన్లో ఉన్న అమెరికాలో బ్యాన్ చేసింది, ఆమ్వే కార్యకలాపాలు అమెరికాలో లేవు. అలాంటి కంపెనీ 120 కోట్ల జనాభా ఉంది అని చెప్పి మన భారతదేశానికి వచ్చి మనల్ని ఏమర్చమే కాకుండా మన రాజ్యాంగం పట్ల ఏమాత్రం గౌరవం లేకుండా, మన రాజ్యాంగ వ్యవస్థ పట్ల ఏమాత్రం గౌరవం లేకుండా మన కాన్స్టిట్యూషన్ని మన లాస్ని మార్చండి అని డిమాండ్ చేస్తున్నారంటే ఏ లెక్కకి వాళ్ళు పెరిగిపోయారు అనేది మనం చూసుకోవాలి. The common man here believes that MNCs should not be allowed to operate at all. Wondering why? It's because they believe that their money is being sent abroad rather than being used for their own development. హైదరాబాద్ లో మనకు సోమాజిగూడలో ఏదైతే జరుగుతుందో అది ఈ స్టేషన్ కింద జ్యూరిస్డిక్షన్ కి వస్తుంది. ఆ ఆఫీస్ అనేది మూతపడింది అంటే దాంతోపాటు మన స్టేట్ లో జరిగే కార్యకలాపాలు అన్ని మూతపడతాయి కాబట్టి ఇక్కడ మేము కంప్లైంట్ ఇవ్వడానికి వచ్చామండి. సో దీంతోపాటు మన ఆంధ్రప్రదేశ్ని ఇన్స్పిరేషన్గా తీసుకొని పోలీసులు మొత్తం స్టేట్ మొత్తం కంట్రీ వైడ్, ఆమ్వే ఒక్కటే కాదండి, హెర్బల్ లైఫ్, టప్పర్ వేరు, ఎన్ని కంపెనీలు ఉన్నాయి అనే కంపెనీలు ఉన్నాయి. కానీ వీటన్నిటికీ ఇది గొడుగు సంస్థ అండి. ఆమ్వే అనేది ఒక్కటి పోతే దాంతోపాటు మిగతా అన్ని పెకలించకపోతాయి. ఆమ్వే అనేది ఐడిఎస్ఏ కూడా ఫౌండింగ్ మెంబర్, ఆమ్వే అనే దాన్ని ఒకదాన్ని తీసేస్తే ఈ ఎంఎల్ఎంస్ అనేది ఆటోమేటిక్గా పోతాయి. ఇప్పుడు మనం చూసుకుంటున్నామండి, ఆంధ్ర వాళ్ళు తెలంగాణ వాళ్ళ మధ్యలో చిచ్చు పెట్టారు, మన స్టేట్ క్యాపిటల్ కట్టుకోవాలంటే డబ్బులు లేవు, రుణమాఫీ చేయాలంటే డబ్బులు లేవని. ఇట్లాంటి స్కామ్లు మన రాజకీయ నాయకులు చిత్తశుద్ధితో వాళ్ళ స్వప్రయోజనాలు మానేసి చిత్తశుద్ధితో తీసుకొస్తే ఆమ్వే ఒకటే 75,000 కోట్ల స్కామ్ అండి, రైతు రుణమాఫీలు అయిపోతాయి, మన స్టేట్ క్యాపిటల్ కట్టుకోవచ్చు, ఈ అన్ని కంపెనీస్ కానీ తీసుకొస్తే 3 లక్షల కోట్లు ఈజీగా వస్తాయండి. What is going to be the outcome of the case? Will it be resolved any sooner? Will Scott be at ease in the near future? Will Amway be able to make up for the defamation that it has suffered in these years? Only time will tell. A News 9 report.